हाई फ्रेंड्स, वेलकम टू एजुकेशन कॉन्सेप्ट यूट्यूब चैनल। फ्रेंड्स, मन की रीसेंटली सेंट्रल गवर्नमेंट नीचे ग्रूप सी कैटगरी उड़ेट सूपरिंटेंडेंट पोस्ट की नोटिफिकेशन विदल। सो ई वीडियो में मैं जॉब नोटिफिकेशन विवरल स्टेप बाय स्टेप क्लियर मिले एवरकना सर यह जॉब्स पे इंट्रेस्ट अने उसे वीडियो एंडिंग वरक चूसी नोटिफिकेशन डीटेल्स क्लियर मेवना डाउट्स होना सर कमेंट सेक्शन में कमेंट से डाउट ने क्लियर चेयर प्रयत्नी इक मैं सारी मैं इंडेटर्स वेते इकड़ चूस मन की सर्दार वल्लभभाई नेशनल इंस्टीट्यूट आफ् टेक्नोलॉजी सूरत नीचे जॉब नोटिफिकेशन विदल जरिंदी मेंशन अलगे जॉब नोटिफिकेशन एप्पुडु रिलीज चूस्ते मन की अक्टोबर 17वा तारीखन रिलीज अटे लास्ट मंथ ही जॉब नोटिफिकेशन रिलीज अवे जरिंदी। इक नोटिफिकेशन संबंधी मेन डीटेल्स फ्रेंड्स नोटिफिकेशन मन तेजुट पोस्ट चूसते सूपरिंटेंडेंट की संबंधी पोस्ट अलगे सेंट्रल गवर्नमेंट ग्रूप बी कैटगरी की वचेट पोस्ट इकड़ चूँ मन की नेम आफ् दि पोस्ट चूसकेंटे सूपरिंटेंडेंट मेंशन अलग ही जॉब की सेलेक्ट मन की सेंट्रल गवर्नमेंट 7th सीपीसी लेवल 6 प्रकार सैलरी उंटुंदी अंटे मन की अराउंड जॉब की सेलेक्ट 50,000 प्लस सैलरी वस्तुंदी अंटे 50,000 कन्ना एक्कुव सैलरी वस्तुंदी। इक्कड़ चूडंडी इक नेक्स्ट नोटिफिकेशन मन की टोटल गा 6 वेकेंसीस उन्नाई अंटे 6 पोस्टुलु अयिते उन्नाई वीटिनि कम्यूनिटी वैज डिवाइड चेयडम अयिते जरिगिंदी। अवरल चूसुकुंटे अंडरग्रेजुएट कैटगरी की संबंधी 5 पोस्टुलु ओबीसी नॉन क्रीमी लेयर की संबंधी ఒక పోస్ట్ ని కేటాయించారు। टोटल ये नोटिफिकेशन आर पोस्ट वाट कम्यूनिटी वैज डिवेड जरिए इक नेक्स्ट पोस्ट की संबंधी फर्दर डीटेल्स लाइक एडुकेशन क्वालिफिकेशन एज लिमिट्स अने दिन तो सेलेक्शन प्रोसेस इप्पुडु मनं तेलुसुकुंदां। फ्रेंड्स इप्पुडु कनुक मनं जॉब्स की संबंधी एडुकेशन क्वालिफिकेशन अने चेक चेसिनट्लयिते इक्कड चूडंडि मन की एडुकेशन क्वालिफिकेशन क्लियर मेंशन चेशारु। इक मन की मेंशन चेसिन एडुकेशन क्वालिफिकेशन बैचलर डिग्री इन एनी डिसिप्लिनरी अनि मेंशन चेशारु अंटे ई जॉब्स की मेरे एनी डिग्री क्वालिफिकेशन तो अप्लाई चेयोच्चु अंटे मेरे बीकॉम चेसिना बीए चेसिना बीएससी चेसिना सरे ई जॉब्स की अप्लाई चेयोच्चु अदि मेरे रिकग्नाइज अयिन यूनिवर्सिटी नुंचि गानी इंस्टिट्यूट नुंचि गानी तीसुकुन्न सर्टिफिकेट अयिते अय्य उंडालनि चेप्पि मेंशन चेशारु। इक फ्रेंड्स इक मनं ई पोस्ट कि संबंधिंचिन एज लिमिट्स अनेवि चेक चेसिनट्लयिते ఇక్కడ మనకి చూడండి ఏజ్ లిమిట్స్ అనే మెన్షన్ చేసి 30 ఇయర్స్ వరకు ఈ జాబ్స్ కి అప్లై చేయొచ్చు అన్నారు। అలాగే మినిమం ఏజ్ మనకి 21 ఇయర్స్ గా ఇవ్వడం అయితే జరిగింది। గవర్నమెంట్ ఆఫ్ ఇండియా ప్రకారం మనకి ఏజ్ రిలాక్సేషన్స్ అనేవి ఉంటాయి। ఆ ఏజ్ రిలాక్సేషన్స్ చూసుకుంటే ఎస్సీ ఎస్టీ కేటగిరీ అభ్యర్థులకు 5 ఇయర్స్, ఓబీసీ కేటగిరీ అభ్యర్థులకు 3 ఇయర్స్, ఫిజికల్లీ హ్యాండిక్యాప్డ్ కి చూసుకుంటే 10 ఇయర్స్ ఏజ్ రిలాక్సేషన్ అనేది అప్లికేబుల్ అవడం జరుగుతుంది। ఫ్రెండ్స్ ఇక ఇప్పుడు మనం ఈ పోస్టుల కి సంబంధించిన అప్లికేషన్ ఫీస్ వివరాలు అనేది ఒకసారి చెక్ చేద్దాం। ఇక్కడ చూడండి మనకి అప్లికేషన్ ఫీస్ అని చెప్పి క్లియర్ గా మెన్షన్ చేశారు। ఇక్కడ మెన్షన్ చేసిన ఫస్ట్ పాయింట్ ఏంటంటే ఎస్సీ ఎస్టీ ఫిజికల్లీ హ్యాండిక్యాప్డ్ ఎక్స్ సర్వీస్మెన్ అండ్ ఫీమేల్ క్యాండిడేట్స్ ఎవరు కూడా అప్లికేషన్ ఫీస్ పే చేయాల్సిన అవసరం లేదని చెప్పి మెన్షన్ అనేది చేశారు। రిమైనింగ్ కేటగిరీ ఎవరైతే అన్రిజర్వ్డ్ ఓబీసీ ఎకనామికల్లీ వీక్ సెక్షన్ ఉంటారో వాళ్ళ అప్లికేషన్ ఫీస్ పే చేయాలి। అప్లికేషన్ ఫీస్ చూసుకుంటే మనకి 500 రూపాయస్ అంటే 500 రూపాయలు అప్లికేషన్ ఫీస్ గా ఉందని చెప్పి మెన్షన్ అయితే చేశారు। ఫ్రెండ్స్ ఇక మనం గనుక ఈ నోటిఫికేషన్ సంబంధించిన ఇంపార్టెంట్ డేట్స్ అనేది ఒకసారి చెక్ చేస్తే ఇక్కడ చూడండి మనకి షెడ్యూల్ ఫర్ రిక్రూట్మెంట్ ప్రాసెస్ అని చెప్పి మెన్షన్ చేశారు। ఇక్కడ మెన్షన్ చేసింది ఏంటంటే అక్టోబర్ 17వ తారీఖున ఈ జాబ్ నోటిఫికేషన్ రిలీజ్ అయ్యింది। అక్టోబర్ 21వ తారీఖు నుంచి ఆన్లైన్ అప్లై ప్రాసెస్ స్టార్ట్ అయ్యింది। అలాగే డిసెంబర్ 2వ తారీఖుతో ఆన్లైన్ అప్లై ప్రాసెస్ కంప్లీట్ అవుతుందని చెప్పి మెన్షన్ చేయడం అయితే జరిగింది। ఇక్కడ మనం క్లియర్ గా అయితే చూసుకోవచ్చు। ఇక్కడ ఇంకొక అడిషనల్ డేట్ అనేది ఇవ్వడం జరిగింది। ఆ డేట్ చూసుకుంటే మనకి డిసెంబర్ 12 దీనికి అప్లై ప్రాసెస్ కి లింక్ అయితే ఉంటుందని చెప్పి డేట్ ని చెప్తాను చూడండి। ఫ్రెండ్స్ యాక్చువల్లీ ఏ జాబ్స్ కైనా చూసుకోవాలంటే మనం ఆన్లైన్ లో అప్లై చేయాలి లేదా ఆఫ్లైన్ లో అప్లై చేయాలి। బట్ ఈ జాబ్స్ కి చూసుకుంటే ఆన్లైన్ లో అప్లై అయితే చేస్తాం కదా, అప్లై అయితే అయిపోయిన తర్వాత మనకి ఏదైతే అప్లికేషన్ ఫామ్ అయితే వస్తుంది కదా, రిసిప్ట్ టైప్ ఫామ్, ఆ ఫామ్ మీద మనం సిగ్నేచర్ అయితే చేసి మన సర్టిఫికెట్స్ ని కూడా యాడ్ చేసి మనకి డిసెంబర్ 12వ తారీఖు లోపు ఇక్కడ ఒక అడ్రస్ అయితే ఇచ్చారు చూసారా, ఈ అడ్రస్ కి పోస్ట్ చేయాల్సి అయితే ఉంటుందని చెప్పి మెన్షన్ అయితే చేశారు। ఇలా చేస్తేనే ఈ జాబ్స్ కి అప్లై ప్రాసెస్ అనేది కంప్లీట్ అవుతుందని చెప్పి మెన్షన్ చేయడం అయితే జరిగింది। ఫ్రెండ్స్ ఇక మనం సెలక్షన్ ప్రాసెస్ డీటెయిల్స్ గురించి ఒకసారి మాట్లాడుకోవాలి। సెలక్షన్ ప్రాసెస్ డీటెయిల్స్ గురించి ఒకసారి మనం మాట్లాడుకున్నట్లయితే మనకు ఒక రిటన్ ఎగ్జామ్ అయితే ఉంటుంది। రిటన్ ఎగ్జామ్ లో ఎవరైతే క్వాలిఫై మంచి మెరిట్ ఉంటారో వాళ్ళని షార్ట్ లిస్ట్ అయితే చేసి వాళ్ళకి ఇంకొక అడిషనల్ టెస్ట్ అనేది కండక్ట్ చేస్తారు। ఆ టెస్ట్ లో కూడా క్వాలిఫైన వాళ్ళని మెరిట్ బేస్ మీద షార్ట్ లిస్ట్ అయితే చేసి వాళ్ళకి జాబ్స్ అలాట్ చేయడం జరుగుతుందని చెప్పి మెన్షన్ అయితే చేశారు। ఫ్రెండ్స్ ఇవైతే మనకి ఈ సూపరింటెండెంట్ పోస్టుల నోటిఫికేషన్ సంబంధించిన కంప్లీట్ డీటెయిల్స్। ఇన్ కేస్ మీకు ఒకవేళ ఏమైనా డౌట్స్ ఉంటే తప్పనిసరిగా కామెంట్ సెక్షన్ లో కామెంట్ చేయండి। అలాగే మరిన్ని ఇటువంటి రెగ్యులర్ జాబ్ నోటిఫికేషన్స్ కోసం మన ఛానల్ ని సబ్స్క్రైబ్ చేసి నోటిఫికేషన్స్ కోసం బెల్ ఐకాన్ ని యాక్టివేట్ చేయండి।